အဲ့တော့ဝကဇ္ဇမှာဘုရားကနော်တစ်ကြုပ်ဥပုပ်ဆိုတာကိုသူကနော်ဟောပြပါတယ်။ဟိုဂင်ကမြင့်အထက်ပိုင်းမှာမိုးကကြီးတဲ့ခါကျတော့တစ်ကြုပ်တကောင်နေတဲ့ကြောက်ဖြာကိုရေကဝန်းထားလိုက်တယ်။ရေကဝန်းထားလိုက်တဲ့ခါကျတော့တစ်ကြုပ်ကအဲ့ဒီကနေသူကနော်မထွက်နိုင်တဲ့ခါအော်ဒီနေ့တော့ငါတော့အစာထွက်ရှာလို့မရတော့ဘူးအစာရှာလို့မရမယ်တူတူငါတဏိတာတော့ဥပုပ်စောက်လိုက်မယ်ဆိုပြီးတော့အသာလေးဝုတ်ပြီးတော့နေတာတဲ့တရားမင်းကလူကြီးကြည့်လိုက်တယ်ကအောင်မယ်ဒီတစ်ကျုပ်ကဥပုပ်စောက်နေတယ်ဆိုပါလားအဲ့တော့သူ့ရဲ့ဥပုပ်ကဘလောက်များခိုက်မြဲတယ်ငါစမ်းကြည့်ဦးမှပဲဆိုပြီးတော့အဲ့တော့တရားမင်းကလူကြီးဆင်းပြီးတော့စိတ်ကလေးရောင်ဖန်ဆင်းပြီးတော့ကရည်ခဲကနေကူးလာတယ်ကူလာတဲ့ခါကျတော့အဲ့ဒီကြောက်ဖြာနာနီးလာတော့နော်တစ်ကျုပ်ကြီးကကောင်းမွန်ပြီးတော့ကြည့်နေအောင်မယ်စားရကံကြုံတော့နော်မုတ်စိတ်ဘွေးကိုပြားဆွဲတာပဲဆိုပြီးတော့သူကစောင့်နေတာအဲ့တော့စိတ်ကလေးကလည်းပဲသူရဲ့ထောက်တီးရရအောင်ဆိုပြီးတော့ဒီကြောက်ဖြာကိုနော်နီးကပ်ပြီးတော့လာတယ်ကြောက်ဖြာနီးလိုက်ရောက်ရောက်ကဲတလောက်တော့ခုံအုပ်လို့ရပြီဆိုအဲ့တော့တစ်ကျုပ်ကတခါတော့ဝုန်းငနဲ့ထခုံလိုက်တာအဲ့တော့စိတ်ကလေးကတရားမင်းဆိုတော့သူအုပ်လို့ပဲမိပါမလဲအသာလေးစိတ်ကလေးကရှောင်လိုက်တော့အဲ့တော့လိုက်ကူးပြီးတော့နော်ကူးပြီးတော့လိုက်ဖမ်းလေးတယ်ပြီးတော့မှသူကသိလိုက်ရေမကူးနိုင်တဲ့အခါအဲ့တော့ကြောက်ဖြာပြန်တက်လာပြီးတော့သူကဘာပြောလဲဆိုတော့စိတ်စိတ်မင်းကွာမင်းအတွက်ကြောင့်ငါရဲ့ဥပုပ်ကျိုးသွားမလို့ပါပဲဆိုပြီအဲ့ဒါလို့ဘလွဲသားလို့စောက်တဲ့ဥပုပ်တွေကလည်းနော်တရာတရားတွေလည်းမပါတဲ့အတွက်အကျိုးကျေးဇူးမကြီးပါဘူးတဲ့ပြီးတော့တခါမြမသမိုင်းတစ်ခုမှပေါ့လေနော်ဒါနည်းနည်းအကြောင်းအရာလေးတစ်ခုကတရုတ်ပြည်နဲ့မြန်မာနိုင်ငံနေဇက်ကမြန်မာပိုင်တဲ့ရွာတရွာကိုတရုတ်ပြည်ကလည်းပဲဟာတို့ပိုင်နေဆိုပြီးတော့နော်ပြန်ညင်းခုန်လာကြအဲ့တော့မြန်မာကလည်းငါတို့ပိုင်နေဆိုမပေးနိုင်ဘူးဆိုတော့နော်မြန်မာကလည်းတင်းထားတယ်အဲ့ဒီခါကျတော့တရုတ်ကစစ်တပ်ကြီးနဲ့ချီလာတယ်တဲ့စစ်တပ်ကြီးနဲ့အဲ့ဒီနေဇတ်မှသူတို့ကစခန်းချပြီးတဲ့ခါကျတော့မြန်မာဘရင်စီကိုနော်သူတို့ကတန်တမန်လွတ်လိုက်တယ်ကဲနော်ဒီရွာကိုကျုပ်တို့ကိုပေးမလားမပေးရင်ဒါစစ်တပ်ချင်းပဲတိုက်ချမလားအဲ့တော့စစ်တိုက်ခြင်းမတိုက်ချင်ဘူးဆိုရင်တော့ပညာရှိခြင်းပြိုင်ရမယ်ဆိုပြီးတော့သူတို့ကအဲ့ဒါလို့နော်သူတို့ကတန်တမန်လွတ်လိုက်တဲ့အခါမှာမြန်မာကစစ်တပ်ကသူတို့စစ်တပ်ကိုမမီနိုင်ဘူးသူတို့ကစစ်တပ်ကအင်မတန်ကြီးတဲ့ခါကျတော့ကဲငါတို့တော့စစ်ချင်းတော့နော်တိုက်လို့တော့မဖြစ်နိုင်ဘူးပညာရှိခြင်းပြိုင်ရင်တော့ငါတို့နိုင်မှုတော့အလားအလာရှိနိုင်တယ်ဆိုပြီးတော့အဲ့တော့မှုမှတ်တင်နဲ့တိုင်ပင်ပြီးတော့ဒီသရုပ်ပညာရှိနဲ့ပြိုင်နိုင်မဲ့ပညာရှိเนาะရှားပါလို့ဆိုတဲ့အခါအဲ့ဒီမှုမှတ်တွေထဲကလည်းတယောက်မှမပြိုင်ရဲဘူးတယောက်မှမပြိုင်ရဲတဲ့အခါကျတော့အဲ့တော့เนาะမောင်းကြီးနှင်းတွေထူပြီးတော့မြုပ်လှဲ့ပြီးတော့ကဲဒီသရုပ်ပညာရှိနဲ့ပြိုင်နိုင်မဲ့သူကိုเนาะရှင်ဘုရင်ကနေပြီးတော့မြုပ်စားနေစားဖြစ်ကိုဒါချီးမြှောက်မှာပညာရှိဖြစ်တဲ့ချီးမြှောက်မှာဖြစ်ပါလေဆိုပြီးတော့လိုက်ပြီးတော့ကြီးမောင်းလိုက်ပြီးတော့နော်အဲ့ဒါလို့ကြီးညာပါတော့လည်းပဲပြိုင်ဖို့တဲ့သူရှာမတွေ့ဘူးတဲ့ဟိုးရွာလန်းတလန်းရောက်တဲ့အခါမှာနော်ရိုင်တိရိုင်တိုင်နဲ့လမ်းလျှောက်နေတဲ့အဲ့ဒီနော်လူတယောက်သူရဲ့နာမည်ကတော့တောင်စီကမောင်းနေတဲ့ဗျာသူ့နာမည်ကအဲ့တော့သူကလေအရက်မူပြီးတော့ရင်တိရင်တိုင်နဲ့လျှောက်လာတာဟာခင်ဗျားတို့ပါချညာလေအာတရုတ်ပညာရှိကြီးနဲ့ပြိုင်နိုင်တဲ့ပညာရှိကိုငါတို့ရှားနေတာဟာဒါလို့ဆိုရင်ကျုပ်ပြိုင်နေဗျာဆိုပြီးတော့သူကအဲ့ဒါသူကလက်ခံတာအဲ့တော့ပြိုင်မဲ့လူမရှိတော့နော်ဒီမောင်းကျင်းနဲ့တီးတဲ့လူကလေဒီလူကိုနန်းတော်ခေါ်လာတယ်ခေါ်လာပြီးတော့ဘယင်ကမင်းတကယ်ပြိုင်ဖို့မလားဆိုပြိုင်မယ်ဆိုတဲ့အခါကျတော့လေသူ့ကိုပညာရှိအမတ်နော်အဘောစင်အဝတ်စုံတွေဆင်းမေးပြီးတဲ့ခါကျတော့အဲ့တော့နေစားရွာကိုသူ့ကိုနော်ခေါ်လာကဲတရုတ်ပညာရှိကြီးနဲ့ပြိုင်တော့မင်းဆိုတော့
เออปัญญาရှိနှစ်ယောက်မျက်နှာချင်းဆိုင်တဲ့အခါတရုတ်ပညာရှိကလည်းငါးကြောင်းထောင်ပြလိုက်တယ်အဓိပ္ပာယ်ကငါတို့ဘုရင်ကငါးပါးတိလမြဲတယ်မင်းတို့ဘုရင်ကဘယ်လိုလဲပေါ့အဲ့တော့မောင်နီကသူအဓိပ္ပာယ်ကောက်တာဟာလက်ငါးကြောင်းထောင်ပြလိုက်ဆိုတာငါကွာရက်ငါးပလင်တော့နေတယ်လား เออไอ้ยักษ์กาบเลยต้องได้ตะล่ะลูกไปล่ะเด้หางาบเลยไปกาบเลยกาเสบเลยมောင်นีก็เล็ดเสจองท่องปะไล่ตั่วตรุปัญญาชีก็ตวยเด้อ่อมเมตรุปัญญางาบาดีละมะกะโอเสบาดีละเสบาดีละတော့สောက်เท้เด้สรอกแก ဒီတစ်ချက်တော့ငါတော့ရှုံးသွားပြီဆိုပြီးတော့ပြုတ်ပညာရှိကအဲ့လိုခံယူပါတယ်အဲ့ဒီခါကျတော့သရုပ်ပညာရှိကတာဒုတိယနောက်တာပြိုင်ဆိုင်တဲ့အနေနဲ့ဘာလို့ပြလဲဆိုတော့ကသူကလက်ကိုမြှောက်ပြီးတော့ယင်ဘက်ကိုတတ်ပြတယ်အဲ့တော့ငါတို့ရဲ့ဘယင်ကတိုင်းပြည်သားတွေကိုနော်ယင်သားကဲ့သို့ဒါချစ်ချစ်ခင်ပြီးတော့အုပ်ချုပ်တယ်မင်းလုပ်တယ်ဆိုတဲ့အဓိပ္ပာယ်နဲ့သူကယင်တတ်ပြလိုက်တယ် บ่ดีอ่ะแต่ก็ต้วยไปเลยกูอ่ะตูถอดเป็ดไล่ได้อะเยเสบลิอะเยเสบลิตบปี้เยยินปูบล่ะหลุดาตูปี้ล่ะผิดบ่าเด้เออยินปูแล้วเบก็บ่เลยเด้ยินยอจ้อยอปูล่ะบ่ เออตูก็ยิ่มบ่ยอจ้องกูก็ตับเปียยิ่มบ่ยอจ้องกูยอตับเปียไล่แต่คาจาแล้วตรุปัญญาชีก็อธิเบกอ๋อตรุปัญญาไต้หนูปี่ตาดิโกเนาะยินเวต้าแก่โดมะกะเบเนยินตาจ้อตาတော့มะคွဲจาเบเนอุ่ชุบตาเออตรุปัญญาชีก็ตะคาอชุบปัญญาเน เออตะโลเนี่ยเวเปียบาปิจาชีก็อนัยยะต่อมาเออแล้วเอตะโลอย่างสอดอุบุติก็เลยไปอโจอานิเตไม่ရှိบุเด้เบลูสอดทิ้งมาอโจอานิเตจี้ตะเลยสรเอาเมษอเปียก็อริยะอุบุติผิดอ๋องสอดทิ้งหามาขึ้นไปเด้แกวิตาคาเด้ตินก็อวัตติโกเนาะช่อพุทธะคามาเบลูช่อพุทธะยาดาเล อาชิมยาวัตติโกเยซั่วซับจาริต่ายพี่တော့เนาะดาทักกะทักกะพุ่บพี่တော့เยซี้ยาบาเดเอตะโลเยอเจิงๆซี้มาเลยเวอวัตติอ่ะสินเจบาเดเอรินี้อไตเมวิตากาเนาะตินอุบุ่สอดเดคํามาเลยเวสึกโกสินเจอองเอดาบาวนาชุบวาพี่တော့อเจิงๆซี้จ้อยามเด้ถ้าจอกอุบุ่คันอยู่ปี้ยินเนาะเนาะมากูก็ ဒီဥပုဘ္ဗကိုမေးပြီးတော့ကိုလှုပ်ချင်တာတွေလှုပ်မယ်ခွန်းကတော့ပွဲတွေပါတွေကြည့်မယ်စတယ်ပြဟိုတွေးဒီတွေးစင်တော့ဒါအကျိုးကျေးဇူးရှိမှာမဟုတ်ဘူးအဲ့တော့ဘာဝနာပွားပေးရမယ်တဲ့ဘာဘာဝနာတွေပွားနိုင်တယ်လဲအဲ့တော့မြတ်စွာဘုရားကတမထဘာဝနာနိလေးစေပေးထားပါတယ်စိုက်တဲ့ဘာဝနာကိုပွားလို့ရပါတယ်မြတ်စွာဘုရားရဲ့ဂုဏ်တော်နော်ဂုဏ်တော်တပါးမျှလောက်တယ်ဥမာအရဟံအရဟံအရဟံနှလုံး
Dhamma mahu tiya gundo dhababa gund nalung duen miro shubwa ni me suin lebe dhamma ubo pshabare re. Tanga gundo go shubwa re suin tanga ubo. Dhamma mahu goye tila no pshusen ni re lung chung ni da ayun yubido lebe. No goa shubwa ni re suin da tila nugati lo khobare. Ere lo suin no tila ubo pshabare. Dhamma mahu darwari ayun yubira chanda vazi lo mitta pwa puni ne era mitta ubo kyatwa vare. Edalu nitayin ne se asem pshu sen nire tvejao tila ne atu dhagwa nitayin chepare. Eri tvejao eri ubo ye chu anitenga emmadan chi vare. No balau chi dale lo. Nyasobhya thapiro pyore kama ho di misima di dhamma
เนาะดิโกตละไตนุมกฎไตนุสติเปไตนี้16ไตชื่อเนี่ยแท้ก็ดิไตนี้16ไตมาชื่อเนี่ยเนาะดิยรณารีอาลุงแท้ก็ตยัตถาอุบุสสอยาดาก็ปูပြီးတော့အကျိုးကျေးဇူးကြီးတယ်တဲ့ပြီးတော့စัจจဝရေမင်းဖြစ်ရတာထက်လည်းပဲပူပြီးတော့အကျိုးကျေးဇူးကြီးတယ်ဆိုပြီးတော့မြတ်စွာဘုရားကမိတ်ဆိုပါတယ်အဲ့ เออชีบารณตีปีมาญาติมิตรอุศูเดไอ้เฉิ่มมาเวตุสิปริวาระตะเทจีสุดาก็กะดีชิเสชันดาบาเดเออตูเนี่ยตุสนีก็ตะละมา6แยกอุบุสสอดจาเดเนาะอุบุแยก4แยกเนี่ยละซ้านแยกละซุแยกดิมาเลยตรออุบุสสอดจาတော့6แยกสอดดีจา เออหลุสอดดีได้คํามาตรุเยลุตาดิอาลุงโกเลยเปอุบุสอดดีกล้วยไปบาเดอลุดินาพี่รออุบุสอดดีกล้วยไปเดเอริคํามาพญาอลองผิดแกงกะมาล่ะตูก็เอริตะเทถํามาอลุลุบโหลาพี่รอเนาะตูอลุวินบาเดอลุวินได้คาจารอนอกนี้นอกนี้เนาะตู้เยตาวันไปทาเดเนียอลุขวัญสีตวาพี่รอตูอ่ะตวาลุนี่เด ไอ้นี่ก็อุบုံนี่มันดูไม่ติดปุดุมาแล้วดูมันมีတော့อ้อจีก็ถั่วไปแล้วอลุตั้วลุนี่ญาตินี่มันดูปั้นน่ะได้คาจ้ะတော့เออแล้วอลุตมะนี่เนาะอาลุเออไอ้มาอิญิงๆตะตะเนี่ยเออเตียะနှလုံးทวินนี่จ้ะတော့เมียนจ้ะได้คาจ้ะတော့ตัวอ้าๆติเลยเออทะเม็งก็เลยไม่ใช่กูไม่จ้วยกูสรเอาเจ้าหยอกเลยโหลมีได้คาหางารู้อุบုံส่องนี่ล่ะโหลပြောไล่ได้คา ไอ้ดิคามาตะเทสีก็ตัวขွေปั่นพี่รออุบุสสอดตีบาเดตะนี่ตาลุงเนี่ยเป็นๆมันๆลุกท่าเดญาณีสาก็เลยตัวไม่ซ้าเลยอ่ะกูเออรออุบุสสอดลุเนาะญาอู้เฉิ่มมาเวเออตู้ว้นเทก็หลีดิซะพี่รอถ่าละเดเออว้นก็นาละเดขาจ้ะรอตัวเนาะเนเนญีญูละเดขาตะเทก็ติเดขาแกหมองเย็นอสาลิซ้าไล่ปะ อ่าอุบุทธะอเป็ดมาคันมุเนาะอสาတော့မစားဘူးအဲ့တော့တီးခံပါမယ်ဆိုပြီးတော့သူကနေနေတာအဲ့တော့အဲ့ဒါလိုပဲတီးခံနေနေတဲ့ခါကျတော့เนาะညနဲ့လာလီလီသူ့ရဲ့ဝေဒနာကပိုပြီးတော့ပြင်းထန်လာလီလီအဲ့ဒါနဲ့အာယုန်တက်တဲ့အချိန်မှာဝေဒနာကတိတ်ပြင်းသွားတဲ့ခါကျတော့တတိလက်သွားတဲ့အထိဖြစ်သွားပါတယ်တူတတိရလာတဲ့အခါမှာတော့ဗျာမတ္တမင်းကတိုင်ခံလှဲ့လေတာကိုသူကတွေ့ရတယ် ဟာမင်းစည်းစိမ်ကအင်မတန်ကြီးကျယ်တာတွေ့ရတဲ့ခါကျတော့အော်ဒီလောက်မင်းစည်းစိမ်เนาะအဲ့တော့ဒီလိုစည်းစိမ်ကငါရရင်ကောင်းမှာပဲလို့အလိုဆန္ဒလေးဖြစ်မိပြီးတော့မရှိမနှောင်းပါပဲသူတေလွန်သွားပါတယ်တေလွန်နေဆိုတာနဲ့ပဲရှင်ဘရင်ရဲ့မိဘရားကောင်ရဲ့ဝန်ကြတိုက်ထဲမှာသူကကိုယ်ဝန်တည်တယ်ရက်လာစီတဲ့ခါကျတော့ อุเตยกุมารมินทานี่เนี่ยตัวมวยพွားပါတယ်သူကြီးလာတဲ့ခါကျတော့ဗာရဏတိပြင်ရဲ့ရှင်ဘရင်အဖြစ်ကိုသူကရရှိပါတယ်အဲ့ဒီတော့ဥပုပ်နေဝဲဥပုပ်လို့ခေါ်တော့ပေါ့လေเนาะသူကဒီတညကလေးသူကစောက်လိုက်တဲ့သဘောမျိုးကိုအဲ့ဒီနေဝဲဥပုပ်လေးစောက်လိုက်တာနဲ့ကိုအလိုရှိတဲ့အတိုင်းပဲရှင်ဘရင်စီးစိမ်နေတခါတဲ့ရသွားပါတယ်အဲ့တော့ ဆရာတို့เนาะဒီယောဂီတွေလည်းဒီနေရာနည်းနည်းတတိပေးဖို့တော့လိုပါလိမ့်မယ်ထင်ပါတယ်အဲ့တော့ဟာတတ်တလွန်ဟင်းကတဲမကောင်းပါဘူးငါတို့မစားခြင်းပါဘူးဆိုပြီးတော့အဲ့ဒါမစားဘဲနဲ့တော့မနေပါနဲ့เนาะမစားဘဲနဲ့ဆိုရင်ကိုင်းကလူဂင်းကမာလာလူတခါတဲ့เนาะလီနာတွေထပြီးတော့เนาะကိုကဖြားနာတဲ့အထိဖြစ်သွားနိုင်ပါတယ်အဲ့တော့เนาะကြွေးမွေးတဲ့အစားအသောက်တွေကတော့เนาะဒါအားလုံးကတော့ တိတိလျှောက်ပတ်အောင်တော့စီစဉ်ထားပါတယ်။စင်ကျင်ပြီးတော့ဒါကနှလုံးသွင်းပြီးတော့ဒါသုံးဆောင်ပါ။မိမ့်မိန်ရှက်ရှက်ဒါသုံးဆောင်ပါ။အာဟာရပြင့်မှလည်းပဲကိုကဒီတရားလို့ကိုဒါကောင်းကောင်းမွန်မွန်လုပ်နိုင်မှာဖြစ်ပါတယ်။နော်အာဟာရနဲ့ကျမ်းမာကြီးကကောင်းမွန်ဖို့ထိန်းကိုကရည်ကြီးပါတယ်။ပြီးတော့တခါသာကိတ္တတိုင်းပြည်ကဥပောတထာဆိုတဲ့အမျိုးသမီး ဒီအမျိုးသမီးကဖရာတရားတန်ကအင်မတန်ကြီးညိုတဲ့အတွက်ကြောင့်ဥပုပ်
ตีละกูเลยเบยยัจจีขาจีมาตัวสาวตีเลยตามันนี่จะดีมาโรงงานบาตีละเอาเส้นเจียงตัวสาวเทนเลยยังทำงานดีกูเลยติสีเลวาตัวมาเปียหลุดดันเลยเตียรีนาบีโรเตียอัฐุไลเดคามาโตตาปันเพียบว่าบาเลยเออเนาะพยายามเล็กกาเลยเอ็มมันนี่ยันเนาะ ก็ยังไม่กี่สัตว์สาวยังนั่นเลยแต่เดี๋ยวถ้าบีรักุลูเบ่โตตาบันเชิดเด็กกูเรียนยังยิ่งสิบาร์เลยแต่เจ้าน้องกุลูเดี๋ยวสักครั้งเว้นบีรักเดี๋ยวสูนี่เลยตีน่าเลยตัวเด็กเขาเอ็มจังตัวเด็กเขามาเลยเบ่สั่นเลยบีรักจูมันสุดจับกูเข้ามาเลยแล้วอันนั้นปนัดดีสูนี่เลยแต่เอี่ยวตัวเล็บสับบีรักสิบาร์ แล้วเนาะที่เสียด้วยมากูว่าหน้าไม่ดีที่ไม่อยากกูส่วนเองเอ็มมาเสียชูเลยหน้าไม่ดีอย่าได้ที่เชื่อหลานในบ้านเลยแล้วหน้าไม่อยากบีส่วนเนาะเนาะก้าวหน้าเราเหยียดตาพยานละไรบ่อย่าพอเจริญเลยส่วนหน้าไม่อยากบีส่วนเนาะจันทร์เจ็บกูก็หนีลาบีกูเนาะเออหนูจันทร์เจ็บเราวิวัฒนาเสียชูเลยเนาะกงอาลูเบอริยาตุโรเซนเชื่อกูอยากว่ามาเจ็บบ้าน เอริอุบัติธรรมกับอุบัติลาสาวดีบีรอตุยเอลูสันดากับบาดุงลูมีรอโอ้ทาวรินาโน่นันดงอุยเอ็มมาดันตายาเรพิโอชิมวยกาวนีลูเตียนนายนจ้าเขียรอตัวเอริมาโน่ตัวบีรอนัตมีพิชเชนเลยเอรอตุตีเรขาตุอลูชิเดไดมาเวเอรินันดงอุยเอ็มมานัตมีตัวบีรอพิยาบารี เกอเราอุบัติละนอดาเสารุยจีขาจีอุบัติเยสัตติมากูเอ็มมาเนียนเนี่ยที่อุบัติละกูแต่สาวตีเรื่อยจีพี่เอาจูซาอัตโตโบกังมาเลยปีรอเสารุกูโลเตียอัตโตเดคามิวจาเรคาจาโรสตูปารีโตดีตีละลูกคอเรอดีตีละสิเมเรอาจีเรตีละทูทังโบลูอัดเดสุบรพยาพยาทั้งมาเลย นั่นสตูปารีตูดีตีละเทวันเจนตีละสิ่งเจ้าสาวเทียนอะไรตีละลิมิโอเชบาร์เอริลิมิโอเนี่ยก็เจ้าก็รอปาร์ตี้มาวกาตามวราตีละลูกขอบาร์เอยังหันดังอะไรก็ปาร์ตี้มาวกามาปาลาร์เอโน่ติดขับเอาเจนเนี่ยนั่นสักคนหนึ่งด้วยเจ้ากันดีกูดาวที่ตัวสาวดีจ้าอย่าบาร์เอลูกเจ้าเนี่ยนี่เนี่ยก็งงาเชบาร์กูบา อุบัติลาสาวดีเจ้าฮะแต่ปาร์ตี้มาวกาตามวราตีลาลูกมาอยู่ลูกยาบาร์ปาร์ตี้มาวกาตามวราตีลาเย่อดีเบยูเอจักการอ่ะเป้มาเจ้าเนาะแต่เกมาท้าปีในเนตีลาลูกตลอดอดีเบยาบาร์ปีนี้นั่นมันเนี่ยอินทรีย์ตามวราตีลาเลยสาวตีบุลูบาร์เนาะอินทรีย์เนี่ยอินทรีย์สุราปาลีมาดีเบตูเร เมื่อสินานาชาโกสิสุเรเอริตกาชาวบ้านสิเดฮะกูอายุนชาวบ้านก็ลาลาบิดอตายนี่เลยเอ็ดลูกอายุนี่ตายนี่เลยขาดใจเลยลอบะโดดะกิลิดาเรมาพี่เอาตัดดีเนี่ยสาวเทิงเนี่ยตีลาพี่บาร์เลยเออตัดดีกูตกาหูยามาท้าบิดอเมียกูเย่เอริเมื่อสินานาชาโกสิ เนาะดิตะกาชาวบ้านมาดีท่าเวลาอายุเดนเนี่ยลาเวลาที่ใจเนี่ยเออกูว่าลบะโดดะมาพี่เอาเนาะกูว่าเส้นเจียมีนนี่ยามาเชื่อป่าเลยเออเอ็ดลูกอินทรีอินทรีอินทรีอันเนี่ยอินทรีสุราดีเบจินดีดูบ้าอินทรีสาวเทียนเนี่ยทำมาเนาะเป็นลูกสาวเทียนมาเลยกูว่าดีกิลิดามาพี่เอาสาวเทียนเนี่ยมาเด เมื่อสิกาวนี่บาดอเลเบเมื่อสิกันดูเกิดดูจีจัมบาร์เรสโซโลราก็งั้นกูว่าเมื่อสิกาวน์หูจีดีจีไล่มาจีนี่บ้านเนี่ยเนี่ยมีหลายตาลิชาบีร์เนาะกูยังเดียวเป็นนั่งลงตัวนี่บุพเพปาร์ปีรอนน้ากาวนี่บิดอเลเบน้าเป็นดูเกิดดูจีบาร์เรสโซโลน้าเป็นกูเกิดดูจีเรสโซโลน้าสโลบีก็อัตมาลันดีจ้าเรส ฮะสกัดย้อนนี่เรื่องตานี่จ้าเลยแต่ข้าทหารจ้าเราเลยเว้ยโอ้วีก้าน้องก็เต้นยันเด็กชิ้นลูกตานี่เลยป้าป้าลาเราบอกย่าแล้วเราเอ็ดลูกกูจ้าอย่างเลยจ้าเลยจ้าเลยเราเวด้ามันเลยบีเราจ้ากันเนี่ยเราเด็กเชื่อป้า
อาดาโรบลูดเช่นเมื่อสัตย์เพื่อเอ็ดลูอายุตัวมาอยู่บ้านนี่เด้อเออทุกที่ก็น้องยากจะเนี่ยมีดมีก็ได้วิธีบ้าก็อายุลูกเข้าบ้านเลยเออวิธีบ้าก็อายุง่ะยิ่งมันนั้นสวยสมบูรณ์จีเลยน้องแต่เจ้ามีดานเนี่ยมีดมีเลยมาตุยจะเอ็ดลูนี่นายน้องกังซงมาเป็นเด้อเออน้องเสารู ยิ่งตามมาดูเลยเบี้ยมีดามีดมีดอกเขยจ้ารอท้าไปบ้านเลยท่านพี่แม่กูรู้ที่อันนั้นเลยข้าจ้ารอเลยน้องตาตุลุสุบ่าวมันเลยน่าท้องเบี้ยดอกยุบท้าบ้านเลยเออเอ็ดลูน้องวิธีบ้าก็อายุตุยเด็กข้าจ้าเย็นเลยฮ่าตายากจ้าไม่มาเบี้ยลูตีเสร็จน้ำไม่อำมาตย์ไม่อยู่บ้านเลยเออน้องกูอ่ะมีลูกอะไรใช่มีมีอยู่เนี่ยเราเบี้ยแต่เราเบี้ยยับไปแล้วได้ยากจ้าเราไม่มาลาสุดาดอกมา นั่นไม่นั่นไม่อยู่บ้านเนี่ยปีละตู้เย่หมูยาตีสิสูเร่เอริอนุบิณสนาดิวเลยไม่อยู่บ้านเนี่ยมันไม่อยู่บ้านเนี่ยเตู้เย่ปิ้งหางาบลูชูดูชาดานีหางาบลูปิ้งหางาบลูเอ็ดลูอนุใจไล่ไปแล้วมันเนี่ยไม่สวยเนี่ยกี่ลีตาตู้บ้าเลยไม่เลยกี่ลีตาตู้บ้ายังเดียมากาบุเกิดยาไทม์บุน้องกัว เมื่อสิไม่ไล่เดือดส่วนเนี่ยกูอ่ะที่จะอยู่ไล่เดือดอายุปุ๊กกูก็จะขาดบ้างเนี่ยอะไรมาเนาะกูเมื่อสิเดี๋ยวมาป้อนนี่หรอมาป้อนเราเมื่อส่วนเรากูเย่เตียชุ่มมาได้เลยแต่หน้าเสียเพียบว่ามาเพียบไปเอริอินเดียตามราตีลากาเอ็มมาจากยี่จีบาร์เลยเออตู้กูลงเอาสักทีในมาเลยเบ้เนาะกูนึกว่าปาร์ตี้มาขาดตามราตีลากาเลยลงเลย ปีเราก็ยังตีลากันเลยผิวเส้นมาเพียบไปเลยอุบามาปีละก็มีดกันก็ปุ่นนี่เลยกูเองละก็เรียกว่าน้องโตขัดท้าบีเมห้องมีดกันปุ่นนี่เลยข้าจารอตะคูเดียร์ดีเว้นลาบีละน้องดีต่อเดียวใหญ่ชูบีละตัวอ่ะดาพี่สิอุตส่าห์ดีคูตัวนั้นมาเลยห้องมีดกันก็ลงอังปิดท้าเมื่อส่วนเนาะ เนาะอินเดียก็งาดีมิวเดียก็อินดีแต่ก็มาไปยังดาวมาที่ตะคูเดียร์ดีเว้นมาลานายเนี่ยด้วยลงจงบาร์เลยเออเอ็นดีย์ตั้มราตีลากะกงามิวตะการเนี่ยจูเร่แต่ยอดว่ามันยิ่งจีบาร์เลยเออเนี่ยสอบพิจัยตาตานามาเนาะสรุปที่เลียจูเนี่ยเราตั้มมาตีริเลงกามาตาตานาก็เอ็มนันทนเต้าบาร์เลยเอริเชย์มาเนาะตีริเลงกามา ยังหันดาปกุฎีอีทวกะเอ็มดามยาเออยังหันดาอเมียสุกาเลเบซาเบญญีญาโรดรัวก้องเกมมาปิ้นจวนนี่เนี่ยเออดูก้องเกมมาปิ้นจวนนี่เลยยังหันดาปกุฎีว่าเอ็มดามยาล้นลูเรอินชิมารีน้องสูนี่เนี่ยสบายกุนีทวลันเนี่ยค่ะ เอริยังหันดากูรอดีอายุดีอาเจ้าเจ้าลาเรียกเจ้าดีสบายกับมาชอบบาบูเรดเจ้าอินชิมารีนี่เรดที่กูรอดีเจสัมปยานในจารากูเรดเออเราเอ็ดเราที่ยังหันดาเรียมยาระน้องเดี๋ยวยังหันดาที่พิมยาเรสุเรหะกาเลเบเอริยังหันวบีดราตียาเนยังหันพิบีส่วนเองฮะกูบอกเรน้องตีลาเรียวดวลลงเอาสาวทิ้งมาเลย เออสัมผัสปกติอุกาโรมหาเมตตาที่เพียบไปเลยตู้เย่ไม่เข้มมาเนาะไอ้อนาจีเพียบเลยเออไอ้อนาจุลอาตมาอาตมาเรอนามิวบาเลยเออเอริอนาก็สีเทลุเลยมาเปลี่ยวเดียกาจารอตู้เลยเบอากูยาตู้เย่ตาไม่คุ้มเช่นเดอริมหาเมตตามาที่ธรรมะตัววิโรสีตองบาสุวิโรตู้เย่ตมีไม่คุ้มนิมาก็ลดไหลไปเลยเออมหาเมตตามาที่ทางยาวตัวโรมาที่ก็อีงาการโรเนาะสีมิดดีเออสีเพื่อนเนี่ยเป็นสีดีสุขสงบีโรสีพอเรอัตตาดองงามัตตาบูดาริยะยังหันดีกาเลยมลีลาอัตเตเนาะ
nga tissa suva me re. Ke tu balu tissa suru. Tu yaha sa pshita ni ga ni sa bira. Gane ati de indriya tamra tila gu pshabira.
မိမတို့ရဲ့အစင်ရူပါယုံကိုတဲ့လောဘစိတ်နဲ့မကြည့်ခဲ့စဘူးပါဘူးတဲ့အဲ့တော့နော်တဏ္ဏတတ်မဲ့တဲ့စိတ်နဲ့ဘယ်မျိုးသမီးမှသူမကြည့်ခဲ့ပါဘူးတဲ့အိမ်မှန်တော့တစ္ဆာစကားကြောင့်မိခင်ရဲ့အိုင်အနာဒီပျောက်ကင်းပါစေတည်းဆိုတော့သူကတစ္ဆာဆိုတယ်ကဲပြီးတော့သူရဲ့ကောင်ကနှမကိုနော်တင်မိခင်ဇံသွားပါ မိခင်ရှိမှဒီတစ္ဆာစကားနော်ဆိုပြီးတော့ကမိခင်ရဲ့အိုင်အနာကိုသင်လက်နဲ့အသာလေးပုတ်တပ်ပေးပါဘိက္ခုနီမကလည်းပြန်လာပြီးတော့ပြောတဲ့အတိုင်းလုပ်လိုက်တဲ့အခါဟောတစ္ဆာဆိုလို့နော်အသာလေးအိုင်အနာလေးပုတ်ပေးလိုက်တာနဲ့ချက်ချင်းပဲပျောက်ကင်းသွားပါတယ်တဲ့အဲ့တော့သံတော်ဝင်ပုဂ္ဂိုလ်နောက်တူကတော့အရှင်စိတ္တဂုတ္တမထေဖြစ်ပါတယ် ဒါလေတိရိလင်္ကာကနော်မထေမြတ်တပါးပြန်ပါပဲသူကကုရံတကလိုင်ကူထဲမှာတရင်သုံးပြီးတော့160ကြာခဲ့ပြီတဲ့ဒါကြောင့်60ရက်နဲ့160လို့တရားမရသေးရင်စိတ်မပြတ်နေပြနော်သူတို့ကမှ160အထိတရားအားထုတ်တာအဲ့တော့အဲ့ဒီ160အထိသူကအဲ့ဒီလိုင်ကူမှာနော်တရင်သုံးနေပြီတော့လည်းပဲ အဲ့ဒီလိုင်ကူရဲ့နယံပေါ်မှာနော်ဒီဝိပ္ပတိစတဲ့ဖျားခွန်သူတို့ရဲ့တောထွက်ကံပကြီးကားရောင်စုံပကြီးကားတွေရေးဆွဲထားတာသူတခါမှမကြည့်ဘူးပါဘူးတဲ့ဆိုလိုတာသူမျက်စိအမြင်မျက်လွာချထားတယ်နော်မျက်သူ့ရဲ့မျက်စိကိုတလို့နော်ဟိုကြည့်ကိုဘေးအဒီမှပြီးတော့မကြည့်ဘူးအဲ့တော့နယံမှာပကြီးကားတွေရှိတာတောင်လည်းသူမသိဘူးတဲ့ ပြီးတော့လိုင်ကူရဲ့ရှိမှာဂါကိုပင်တပင်ရှိတယ်အဲ့ဒီဂါကိုပင်ကလည်းပဲเนาะတနှစ်တကြိမ်အပွေတွေပွေတဲ့ခါကျတော့အပွေတွေကြွေကြတဲ့ကတူမြင်တဲ့ခါမှာဩတနှစ်တာတော့เนาะလွန်မြောက်သွားပြန်ပါလားဆိုတာသူကသိရပါတယ်တဲ့အဲ့ဒီဂါကိုပင်ကိုလည်းပဲတခါမှမော်မကြည့်ဘူးပါဘူးတဲ့အဲ့ဒါလို့တီလလုံကြုံနေဆိုတဲ့ခါကျတော့ ယောသူယောသားတွေကကြီးညိုကြတယ်သူရဲ့ကောင်းတဲ့ရင်တွေကကြော်ချလာတယ်ကြော်ချလာတော့မဟာဂါမနော်ဒီအဲ့ဒီဟိုတုန်းကတော့သူကယွာကြီးလို့ခေါ်တာပဲဒါပေမဲ့ဒါတို့ကလည်းမြို့တော်သဘောမျိုးတတ်မှတ်ရမယ်သဘောပါပဲအဲ့ဒီမှာအုပ်စိုးနေတဲ့ရှင်ဘုရင်ကတရင်ကြတော့တဲ့ဆရာတော်ကိုပြိခိုင်းလိုက်ပါတယ်သုံးချိန်ပြိခိုင်းလိုက်တာလေဆရာတော်ကမကြွဘူးတဲ့မကြွတဲ့ခါကျတော့ ဆရာတော်ဆွမ်းကံကြွတဲ့ယွာနော်ဒါဂောစရဂံယွာလို့ခေါ်တာပေါ့အဲ့ဒီယွာမှာရှိတဲ့နုဆုမိခင်တွေအားလုံးရဲ့ယင်သားနော်သူတို့ရဲ့ယင်သားကိုအဲ့တော့ပိတ်ဖြူနဲ့ပတ်ပြီးတော့တစိတ်ခန့်ခိုင်းပါတယ်အဲ့တော့စိတ်ခန့်နှိပ်လိုက်တယ်ဆိုရင်ဒါနော်ရှင်ဘုရင်ရဲ့အမိတ်အဲ့တော့ဒီပိဿကိုဖြူလို့မရဖြုတ်လို့မရအဲ့တော့ဖြုတ်လို့မရတဲ့အခါမိခင်တွေကသူတို့ရဲ့ နော်နုစုခလေးတွေကနုမတိုက်နိုင်ဘူးဖြစ်ပါတယ်ခလေးတွေကငိုကြတာအဲ့ဒီအကြောင်းကိုမထေကိုလာပြီးတော့နော်ရှောက်ထားတော့မှမထေကလည်းခလေးတွေကိုတနာတဲ့တွေ့တဲ့အဲ့ဒါနန်းတော်ကိုကြွပါတယ်နန်းတော်ကြွတဲ့အခါကျတော့ရှင်မယင်နဲ့မိဖုရားကကြိုးစိုးပါတယ်သူတို့လည်းဆွမ်းကပ်ပါတယ်အဲ့တော့ဆွမ်းကပ်ပြီးတာနဲ့နော်သူကဘာပြောလဲဆိုရင်ရှင်မယားတပည့်တော်တို့ကဆောင်ရွက်စရာများပါတယ်တဲ့ဒီနေ့တော့ တီလမယူနိုင်သေးပါဘူးဆိုပြီးတော့ဖဲခွာသွားပါတယ်။နောက်နေ့နောက်နေ့လည်းဒီအတိုင်းပါပဲတဲ့။အဲ့တော့ဒီမထေကနော်နန်းတော်မှာသူကတရင်သုံးပေမဲ့တရားလည်းမဟောရပါဘူး။တီလတော်မပေးရပါဘူး။အဲ့တော့အဲ့ဒီမှာနေနေတဲ့ခါကြတော့နော်ရှင်ဘုရင်ရှ िख ိုးတဲ့ခါဖြစ်ဖြစ်မိဖုရားတွေမောင်းမတွေရှ िख ိုးတဲ့ခါပဲဖြစ်ဖြစ်အဲ့တော့မထေကြီးကဘာစုပေးတယ်လဲဆိုရင်တော့ ทุกขีโหทมหาราชะเนี่ยอาชิเมญญะชันมาบาสิဆိုတဲ့สุเปပေးတယ်ဘဒူပဲသူกระโดกระโดเนาะဒီทุกขีโหทมหาราชะအရှင်เมญญะชันมาပါစီလို့ပဲအဲ့တော့သူကสุပေးတော့ခொနရက်လောက်မြောက်လာတဲ့အခါသူ့ကိုเนาะပြုစုနေတဲ့အဲ့ဒီเนาะယဟန်ငယ်တွေကမိတယ်အရှင်ဘုရားဘာဖြစ်လို့เนาะကိုယ်ကရှင်မယင်ရှ िख ိုးရင်လည်းပဲ ทุกขีโหทมหาราชะ
สุเบียบาดเลยลูกชอบเด็กข้าจ้าอีงาดะงาโก้น้องสิโคกระโดดเลยปุ๊กโก้ก็เสียงเมียนละมีเบียละเมามาละงาอายุไม่อยู่บูเลยงามาดีบูเลยเออปุ๊กโก้เดียวกันกระโดดเลยแต่เราเบ็ดดีแต่เราเบ็ดดีเดียวเดียวนั่นเบียงเก่งอังลูกเสียงเมียนชันมาบาซีลูกสุเบียดาบาเลย เออเอ็ดลูสูบีเนาะมามาไม่ตานี่สิโคยเลยเอ็ดลูสูบีไล่เนี่ยดูว่าบ้ามาสิกว่าเสียไม่ใช่เออเสียงเมียนสิโคราโก้สิโคเนี่ยเรียกข้ามามาไม่เบียจีฉันน่ะบาซีลูกตัวสูบีไล่เสียงเมียนก็สิไม่สู้กูละเนาะเออเอ็ดลูมามาเอาเนาะสิช้าองสูบีเราตัวเอ็ดลูสูบีได้สิเราดีเดินจ้าเราเสียงเมียนดีบี แกดีมาที่จีก็รอนั่นตัวมาเปียวไปหามาดูบาบูที่ใดตัวนี้เรนี่อะพยัมปูชีสุไลโดมาที่กูตัวเย่นอเดรนตัวเย่กูรันดะก็ไลน์สีพยัมมีรอปูบีบาร์กูรันดะก็ไลน์ยาวเด็กข้าจารอมาที่ก็เอริญะมาเอ็ดดอกเรียบยามาจิ้งสัตว์ดอกเรียบน้อตัวกูนั่นตัวปีบีรอคนเนี้ยปั่นลงหูมาแต่ยามาทุกอาเบนนี่เขียร์ละกู เออเดี๋ยวเราเอาเสียดีเลยเราไม่จูงยาเนาะเราไม่จูงกันเลยมั้งงาเตียกิสับปีอังจูซาอาทุเมสุบีรอเอร่าเซนจันชอบบีรอเตียอาทุดาเลยเบียเออเนาะเสียนันดารุเลยเบตัวเนาะวันที่ตั้งไงพัฒนาตั้งไงน่ะเตียนโนเมตัวโตดามันเราเบสีนี่เรียกข้าจารอจันเนี่ยยังฮันอาลุงอ่ะยังฮันดารี เออตูเลเวเออตัญญาลุงเซนยังชาวบิดาเตียอาทุบดาบะเบอากูเลเวเนาะดีมัธยีตูเลเวเซนยังชาวบิดาเตียญาลุงเบาเออตัวนี้เลยค่ะก้าก็เป็นสาวเด็กนัดตากะมีชูดายในกายมีเรามีทุ่มบิดาระเดียดานั่นมีดาวบ่เนาะ เออเอริมีดาวเอามาดีมาทีก็ถึงก็เตียเป็นมาไปรอเส้นยันเช้าเนี่ยเออตั้งกองชีเนี่ยยาวดันเนี่ยเอ็มบัดดันเจลองเนี่ยตามมีเฮงกว่าบิดอมาทีก็เลยไปกี่ลีตาหม่องได้กูน้องผิวขึ้นบิดอลีเมลีผู้ตะคาเรียบิดอยังหันดามาทีที่เชิดว่าบาร์เร่เออเอร์อินเดียตามราตีละ นั่นลงจงเด็กค่ะตู้เย่สาวเทียนตีลาลิมิวส์ลงอ่ะเอ็มดัมชูเซนเนตไปเจ้าเออภาวนาชูบัวไล่เด็กค่ะมาลอยลอยกูกูเนี่ยเบ้แม่ยามผู้ยามเด็กที่ยอดว่าเจมเบ้เชื่อปาร์เลยปีละนั่นมาต้องตีลากันอาจีว่าปารีตัวดีตีลาเชื่อปาร์เลยแต่ไม่วันยามเซนเจอองสาวเทียนอะไรตีลาเชื่อปาร์เลย เออยังหันทางอะไรด้วยกันเนาะวินิจฉัยบุตรยามีอะไรเออแต่เมื่อวันจันทร์สิ่งเจ็บบุปผาตบีโร่เลยพยายามพิจารณาเลยเอรีติขับบุตรเลยได้สาวเทียนอะไรเนาะทุเรศกูว่าสูงเชนสูงเชนเอาได้ตรงมีดอกเบี้ยวสูงเลยเล็บปะบีดอกเบี้ยวสูงเลยมันรู้เว้ยเนี่ยมันนี่นายเอาชาวไร่ตมิวเนาะมีอะไรบีบีตมิวซาดีเพื่อกูว่าเบี้ยวสูงเลยเล็บ ปีบีรอไล่ยาองจูซาเรเอ็ดลูน้องพิวเลวเดสเวนดาแต่มาตีเรนี้เนี่ยแต่แต่มวยเรแต่ไม่สาจีวะมาอยู่เนี่ยแต่มวยเจนลูแต่ลูตั้มมาบาร์เออเราเชื่อมาตารีปุตระเนี่ยเชื่อมาเมากลันลูน้องตัวพยานเนี่ยด้วยส่งบีเรข้าจารอเออตีดีจูซาอาทุไล่เดข้ามา คนนี้ด้วยมาเป็นเชื่อมาเมากลางกันยังหันดาพิจิตรสังเกตจาริกามาเชื่อมตารีบุตรากาเลยยังหันดาพิจิตรเอ็ดลูยังหันดาพิจิตรบีเรขจารอโตอุตคูเดมาตรูกะน้องสุดท้ายจังเวนซาบีรอกะพลาดน้องพลาดมาบะเออพูเวนซาเรนิบันชันละคันซานิจาร์เอลูคันซานิจาร์เรขามาน้องเตี้ยงเนี่ยเตี้ยงตูมันนี่บาบู โตเทมาน้อเตียวกูที่เป็นเด็กเป็นอาวุธมาเคยชาบีรอนี่ชาดาปะยานี่จะเอาเด็กข้าจะมาเชื่อมาเมากลางกะตัวก็เชื่อตารีบุตรอาเทนเนี่ยเงยบงยาบาร์เออตัวลาบีรอเชื่อตารีบุตรอาโกลาบีรอน้อตัวลาบีรอ
ตาเด่นมีมีมาเลยเอ็ดลูกตาเด่นมีเลยใช่ไหมเช่นตาลีบุตรากาเลี้ยงมีเลยเนาะเอ็มดันจีเจเลยลีน่าโยกาวิรณาคันซานียาบาร์เลยเอ็ดลูกเนาะคันซานียาโรเช่นมาเมื่อกลางอาทิตย์ตัวเรขาจาโรเช่นเนี่ยที่ลูกโยกาวิรณาสักกายาบูเรขามาเบลูเนาะดิเซนีเรเนี่ยเปียกเข่งเก็บบาร์เลยลูกมีเรขา อีงาลูวจังบวาดูงาดอเมรอกะเนาะเมรอกะทบายเปียดกายยิมยอเรนนวนุยเอรานเนาะดายากุชบีรอนูกนาซวงากุจุยเคเรเอรีนูกนาซวงเนงาโยกะเปียกเคบูเรสุบีรอตัวเปียบยาไลบาร์แต่ลูซุยเดบีรอดูเนาะพงกันชิเมซุยเนาะ เอ็ดลูเลี้ยบบัดเดสวงกูมันเนี่ยพังกันใจเนาะยากงบารีสูบีโรเช่นเมื่อกลางอาเลเบเนาะเอริมาอูชาบีโรตุยเนียตัวเพ่ขวาตัวบารีเอริคามาดิมาทีนับบ้าพิโอสุนีรากูเจนจังอูมาชีเดติเป็นเจ้าหน้ากาจ้าตัวเร่ตัวติเป็นเจ้าหน้ากาจ้าตัวดอกดิสัมยูมาทีย่าเอางาสัมยูบีเมสูบีโรกา มัธยีเด็กกาลูกจุ๊ยเด็กกาโนเอ็นซีตัวบิดอตระกายตาจีกูตัวเวมบูเรเวมบูเรข้ามาโนดีนาจีเนวิรนาเลยยาโรคลีอังูเรเอริข้ามามีบารีอามีเรโนกูเวมบูราบดูเลสุเรขาเอรอบาจาวบูดเลลูมีโรเอรินักกาเกตินดูกาโนมันเนพังกาจายดีมัธยีมีนบาอัตเว น้องมอมยัดเด็กกันนานุสังเราลองดูในเมื่อสุยเต็นดูเยตาวงาชันดาบีเมสุบิรอบโยไลโตหาเต็นไตตงบุมาลูบาบุน้องดิมาทีรีลูอัจฉริยะงาดูอเมียพิสวะปีนีราบาร์เรศิชาบาเมเนปันเจ้าดูเอ็ดลูน้องตบโอชีเด็กกันนานุสังโกดาชับบิรอบลูดามาชับบาร์เรสุรอเราหน้าหนี้มันเนี่ย เชื่อมาเมื่อกลางก็ส่งกันจ้าบาร์เลยน้องเชื่อตาลีบุตรากาเราก็ลีน่าโยกาท่านี่เราส่งกันมาจ้าในบาบูเราส่งกันจ้าลาลาก็คนก็เองก็ดูดีมีเนี่ยขาจาเราเชื่อมาเมื่อกลางก็พิกโคบาร์เลยเชื่อมาเมื่อกลางก็ตัวก็เอรีมอมยาเดนูกันนะส่วนลูดันบีโรเอรีดูยังเอ็มมาเป็นพงบีบาสุบราไตตอนเนี่ยด้วยเชื่อมาเมื่อกลางเนี่ยไทมีโรพงบีไลบาร์เลย พงบีบีเรขาจารมาตะเบกุสีจอบีรอนักทะกนานุซวะนอตะคาเรพิลูนีวาลูเบวีรอตะคาตะเบกุเชนันดาอาเซนมาเมากลังกุกับบีบาร์เรเชมาเมากลังอะไรเชนดาริบุตราทันจวาลาบีรอเกนอบันดีตีเลวบัดเดซวนโนยาเกบาบีพงบีบาอุงสุบีรอเอรีนอซวนตะเบกุตัวกัมบีไลบาร์ เราเชื่อได้บูดรากาเลยส่วนตัวเองกูชี้ไล่เด็กมาที่กันนู้นส่งอ่ะเอ็มดามมอมยาดาบีเช็ดเช็มมาพงดีเป็นเนี่ยเบลูนี้เนี่ยที่กันนู้นส่งยาดเลยดูเส้นยันไล่เด็กขาจาดอโซโซก็ติดเป็นเจ้าหน้ากันนี่บีรอน้อไต่ตรงพิโอสูรุที่ลูกกันนู้นส่งพิลาดาตีเด็กขาจาดอเชื่อมาเมื่อกลางกูตัวพิโอไล่ไปเลย งาเสียนดีสงอารอพงเบบุมาดีบาบูเรเอ็ดลูกพี่อะไรจ๊อเชื่อมาเมื่อกลางดูอะไรสิมาสู้บ่าวเนาะยังหันหน้ามาทีรีสุรอกาลัวดอดาริไม่ใช่ดอบาบูเอรอดูว่าฮะพงเบลูมาดีบูสุเรขาจารอเอรีกันนู้นส่งตะเบกูตัวยูไลบีดอกาตะเบย์เนาะดีอว่ากูเล่นเนี่ยไกลบีรอ ตัวเอรีมีจีบอที่กันนู้นส่งหลังชาไปเลยแต่กันนู้นส่งก็มีจีเนี่ยที่ด้านเนี่ยเดียวกันเนี่ยเช่นตาลีบุตรายลีนายโยกาเลยลงว่าเปียกเห็นว่าบาร์เลยน่าลีสงาว่าปัลลุน่าตัวเอ็ดลูกยังหันดาพิบีรอลีสงาว่าจานุเนคามาตัวปรินิบันสัญญาบาร์เลย เอรีเฉียงจามาดีลีนายโยกาพยันท่าบาร์เลยท้าวลีสงาว่าปัลลุอนายโยกาเปียกเห็นว่าบาร์เลยเอรีเนี่ยเช่นตาลีบุตรากะน่าอเมชินไลดากะเอรอ
ดีวจีวิญญาณเนี่ยพิลาเดสวงโกน้องงาพงไปไล่มีเมื่อสุ่ยแต่ปัญญาสิเดียงาโกแต่เปียดเจียมาพิบารีแล้วงาเย่วันใบก็เอ็มดันซาลังลูกงาเย่อู้คุยดีวันใบอเปียนทวบีรอลัมโบเช่าบีรออาซาชายาเย็นดาวมะ ที่ลูกมาอัดเดสวงกูงามาพงตีบาบูสิบีรอไม่ใช่ปาร์เร่แต่เจ้ามาทีเร่โน่ดีตีละเส้นเจ้าองสักเช่นเดสุเรฮาก็เอ็มดันสันนมูนายูไทยปาร์เร่แต่ข้านามาลีตีละก็รอปิศยาตันนิตีตาตีละพิบาร์เร่แล้วยังหันทางอดีตเว้โน่สวันเต็งงานจังสิ ปีศาจเลวะต้องส่งเด็กเข้ามาเอริมาเลกิลิดาเรมาพิเอาเส้นเจียมบีรอต้องส่งยาบาร์เร่แล้วโยกีดูโรเซนิเลเวน้องสองขันโดเมส่วนอีดีซาบวยอเมเมโกสบีรอน้องเอรอยศสุเรสุเรหะกาเลเวอะราเส้นเจียมเบพิบาร์เร่แล้วเอ็ดลูน้องดีตันตันนาโลบะมาพิเอา กูก็เส้นยิ่งพงไปในมาเลเบเอริปิศยาตันนิติตาตีลากาลงชงเดลุตลุขวาเดเอริโตเนเนมัตตาจะก้องนากาเอริตีริเลงกามาเบตังกาทีลุดามาอยู่ยาเดมหาตังการักิดามาทีจิเตดโดกาชิเสยอบลาบีวาโดกาเลชาวเส ดีมาทีก็เอ็มมาดันนะตีละอินทรีดีลงชงเนี่ยด้วยอะไรอเมียปกุฎีก็รอดีมาทีจีก็รอยังหันดามาทีบาเวสุบิรอมาอยู่จ้าบาร์เลยมาทีจีก็เอ็ดรอดได้ชิเสยาวลาเดียกันนะตู้เย่ยังจำเทมะนะเลี้ยงเสบีรอนายโยกับเชลาบีมาท่าในเนี่ยที่เชลาบี เอริกันนี่บีโรมาอนาโยกากับปูบีโรปิ้นทันลาเรียกค่ะน้อดาดัวพิอันนนโดเมลูเอ็ดลูดเรียนจ้าอะไรค่ะจ้ารอกูจะชอบยูสนาป้าวันจิงก์ลูรีเรลายาวบีโรผู้มีอยาบารีเรกูจะชอบยูสนาสุรายูสนาเตียนีบาเวน้อยูสนาเตียเซนต์ยูสนาเชื่อไม่โน่นเนี่ยดาด้วยลายน้อดาไม่เชียบเฮ เออเราไม่เชื่อวันจริงอะลูรีลาจาร์เรสุรอเออเราลูปริตาก็เอ็มมาทางกูมีอะไรเออเราเอ็มดามีอะไรปริตาดิสุเวลาเรขาจารอเนาะมาทีกูวบผิวเบนเรเอรียังหันดีกะเนาะยังหันดีกะมาทีจีกูชาวท่าบาร์เรเช่นเบียเช่นเบียปริเนาะมาพยานลมมีมาอเมียปีดูเรจิโยในองลุ อาเซียนพิจารุยาทาร์เรโลกุตระเดียลีโยชาปีบาพยาลุชาวทาร์เรขามามาทีจีกะงามาโลกุตระเดียไม่ใช่ดีบาบูสุวิรพยามพีไลบาร์เอริกะกุ้งยังหังเอริฮะเอ็ดลูสุยโนปีดูอเมียจีกะรอสิบเจ็ดจารอมาเบนัดรู้กะยังหันดะมาทีเทมมาปีรอ เอาไว้ยี่กันนี่ลาบิโรกาลาวาลาบิวนี่จ่าเร่ลูเอ็ดลูนี่ยูมีเดียข้าจ่ารอมาทีจีก็ไม่ใช่ไรบาร์เร่เก้นั่นตาดีนั่นยังหันดูงาโก้ท่าไทยในอ่างน้องนั่นเนี่ยทูมาปีจ่าบาสุบิโรงาก็นั่นอารามดีอะมีอาสวาบียาผู้มีเงินเด็ดด้วยวิปัสสนางามาชิวเขบูเร่ อากูงาโกวิปัสสนาชิวโกเฉิงลีปีบาสุบิโรตู้โกทูมาไขมาเลยแล้วตัวไทยเนี่ยนิทาลียาบีเดสุเรขาจารอที่ยังหังเงียดีอับยันทวบิโรตกาสีจาร์เลยเอริตกาสีไลดานเนี่ยน้องมาทีจีก็เล็บเช่าดีไลบาร์เลยเล็บเช่าดีนั่นจารอยังหังเงียดีตกาพุยบิโรพยัมลาจาบิโรเช่นเบียบาจังกิสาชิลูบาเล เอ้ยงายังหังกิสาปีตัวบาบีสุบิรามีสีบาเรเรียบยายังหังกิสาปีตัวบาบีสุบาบีโอระเลยยังหันดาพิตัวบาบีเอรอมายังหังเอเรียชิจูระฮ่าเช่นเบียกุลปิอันลองคานีเช่นมาน้อโยกากาเลปิ้นทันนี่เลยเช่นมาตลอดทั้งนั้นกลีเน่น้อเมญยามพูนยามลีลีบาที
ยาอังสุบวานัยน่ะเอ็มดามพิวนัยเกเรอหมู่กูพิวดาบาเบเปียสุราชาวทาเรคามามาทีจีก็ไม่ใช่ไรเด้อเออกูรู้โน่ดาสุบวาระก็รู้มาแค่บาบูเร่งาอย่างฮัมชิดเดชิงานิสาเป็นกันนี่ที่แต่ดีไม่ใช่เบเน่โน่อำมาตย์ปัญญามาท้าเบเน่ งาพิลูกเกเรอยาลูกชายมีเกเรงาเยกูเล่นเองการีไม่ใช่บาบูสุบิรอมาทีก็ไม่ใช่บาเรโน่เออตัวก็เออชารุก็โน่ดีตัดดีตามมือเนี่ยนิทัยเนี่ยลูกเข้าบาเรกูก็โน่กูก็ดีอำมาตย์ตัดดีมาบาเบเนี่ยปีรอกูเย่ลูกชายอะไรแต่โน่ดีอาจารย์ที่อะไรมาดีเบเนี่ยกูเล่นลูกชายอะไรตัว มาพิลูกจ้าบาบูเออตั้งดีมหาตั้งก็เรกิดามาทีจีโน่กูรู้ตัวลอยลอยกันเลยเนี่ยตัวดียังหันดาพิจารณ์สุรากาตีลาโกเอเซนเจอองตัวสาวทิ้งเกเรตัวเจ้าเป๋พิบาร์ปีรอดูเยตูโน่ตามนี้ดับบ้ากันเลยเว เอ็มดันชิจูไทยบาร์เอตามนี้ก็ตัวตะลีซ้อนจันดีกูตัวน้องสาบีเอาลูกตัวพงบีนี่บาร์เออเราอุยอุบิเซตโตเรเอริมาทีจีกันนี่บีรอตัดดีเปลี่ยนบาร์เอมังตามนี้เย่เมงก์มาเซนจิเบเน่น้องที่อาซาโกมาตุนซองบาร์เน่ที่เอชาโกมาปูลองบาซีเน่เร เรามาเส้นยิ้มเบนเนตตัวตรงสวยเลยเนาะที่อาซาก็ยาดากว่าขามีรอดว่าตรงสวยมีเลยนะโลบะตั้งนานเพียงแต่ชาลองเนลูกขอบาร์เลยเรามาตามนี้ก็เลยเช็คเช่นเบนเนาะตัวตรีเบลัยรอดที่ลาดว่าบีรอดตั้งวีก้ายาดีเลยโซโซก็มาทำเบนเนงาพงบีบีมีเลยด่าเนาะงาด่ามาดาบีสุบรอดตรีตั้งวีก้ายาดว่าบีรอดเก๋งาเตียยาอังจูซาอัตุมาเบสุเอตันยาเรียมาไทยมีรอด ตั้งยาเรียมาไทยมีรอดตะคาเรจูซาอัตุไลด้าเรตุยันดาพิธียาวดวาบาร์เรตาเจ้าตุโรเซมบริตาดีกาเลเบโนเอโรเตียกุตเกลูเชนลูเอตโลตไซมามันเนตะคาเรอดีทามีรอดกว่าอัตุนัยยามเอสุยงอากุโลเบเตียทูรียาชีตวามาพิบาร์ เกตีลากะเสียรูเตียอัตุเดคามะโนเตียทุยาโกเอ็มตันยิ่งชีบาร์เรมีสวาบียากะตีลาเซนเจเรปุกุฮะกูเยตีลาโกเซนเจนจิไลเดคะฮะดีตีลากะสุสุชูนีรามีเนคามาเรวามยาวันดาเจนสุเรปามาวซาพิบาร์เรเอรีปามาวซาพิลายเนเน อาจีเนี่ยเนตเตเดวามยาวเดปีติสุราพิลาลิเมเรปีติพิลาปีเสสุยันเลเบโกโยเสโยชันดาเนยิ่งชันเนปัตติสุราเลพิลาลิเมเรเอริโกเสนาบานยิ่งชันลาวีปัตติพิลาวีสุยันเลเบชันดาเจนสุเรตุขะเลพิปโอลามาพิบาร์เร ทุกข์ผิดโอลาวีสุยันโนสิทธิจีตวาเรตมาดิสุราพิลาบาเรเนี่ยตมาดิกาทีจีตวาวีสุยันเลเบโนดีปรมัตยารีกูขันดากูมาผิดเปลี่ยนดีละแต่ยินดามีในเนตเวจายัตถาบูดานยามผิดโอเรลูกขอบาเรโนยัตถาบูดานยังกาดีขันดางาบากูเพื่อสีทาเรดีปรมัตยารีกูอาศิษย์ได้มีในเนตยามผิดบาเร เอริยันยาบีโลกว่าวิบัตนามามังกังกังชูดวารีข้าจารีข้าโนดิยุนันนี้อนิสสะดุขะอนัตตะตบอดีทินินชาชาติลาบีสุเรขามาดิยุนันนี้กูมาตั้งแม่มาตัวราโรบุนิ่งเวรเนบีดานยามพิปโอลาบารีเนบีดานยามพิลาบีสุยันเลเบดิยุนันน้องเพ่มาโนกว่า ลองไปขันยาดากูกูว่าโนดากูมันเนตตะดอเบเนยุนันน้องเพื่อนเนี่ยลุ่มยาวอ่อนดาจูซาบิโรเสอาทูไลเดคามาวีรากาลุโคเรโนตันนารากาเกินยิงดวาเรอารัตถะเมญญาทีดายาสีดวาจามาพิบาริเรเอริยตัวเจ้าเลเบสุโสกับโยเรมหาตังกาเรคิดามัทีรุหะ
ตีละสิ้นเจนีระจ้องอยู่บีรอวิปัสสนาสุไลเดคามาลวยลวยกูกูเนี่ยเวยหันดาพิจดูยาวสิเจนพิบารีตุโรเซนปองดูตาตเนกูละปุตตานัมปะเดชานาทิยังวินาพยาตาตนามะอเมโยกังตาดิอเมโยกังตมีดิด้วยตีละเนี่ยเก็บบีรอ ทั่วที่ยาสุรามิชิบาบูเรน่าเก่งกับยมุนาสับปีตระบูดีตระตัวดีตระบูวาตระตัวดีตระวาดุยเสียมาน้องสวยกันนี่เลยกิลิตาเนจีดีกูเรคนนั้นก็น้องยมุนาเนจเก่งกับเนจตระบูเนจสาดิพีเบมีชาวจีเนมา เสียจอลุเลมาสิงเจนัยมาบุตีละเยเซเนเสียจอมาเบสิงเจนัยมาเดตมายันติดาตัดนำปริลาฮันดูรักิดามตรวาดุเยนสิโกปูลาวนิจิเดเอริกิดาอบูมีริโกเรเยเอลีเอสันกุนดาเอ ลายองอีดีเนดาทวีไปไล่ยินเลยเบอีมีอาหมูยามาหมาหุบบาบูเดตีละอีดันเนทวีไปมาเบอีมีอาตัวมาพิบารีเตกาโรฮนาโรโตปานัมเอญันตีละตะมังกุโดตุกติบงดุเตลันนัยโมด้วยเลยเบตีละเนตูเรจองดันลีกาสุรามิชิบาบูเร นิบันดูเวียนยอบบวชเลยเบตีละเนี่ยตูเร่ดกาสุระก็ไม่ใช่บาบูเร่แต่เจ้าตีละสุระกุดูเตียอาลงเยอมอนซาพิบารีตาดนามาเท่าตียายาสีเร่เนาะดาตีละเล็บพิบารีอเมียพานเล่เนาะตูละบารีอัลลาฮ์ทรงอัศนาจะอเมวยใจทรงยิ้มเวน่าดา อาการทรงกูจิตยาปีรอลูตายาสินตามนิบารมีอดีตอสวรรค์ปูเทเดใจดาวกูยาอยู่ในเนปเดียดาเป็นเทเลปูอสวรรค์เทจยาบาร์เดเยี่ยมมาดีกะตัวเย่อัตตะกูมังเงเบเนตัวเย่อุกูเทินเทินสาวสาวยาบาร์เดสามรีตากังสุรากาเลเบตัวเย่อัตตะกูโซลบีดาวกู ตู้เย่อเมียสามมาเบียสีอ่อนสักเท่าไหร่ตู้ดีดอตาสีเด็ดไม่ขิงไม่ขิงอะไรเบตู้เย่ตาน้อตู้เย่ตาเบียงเก่งอ่อนสุบีรออัตเนทัดจูทาบีรอสาวสาวบาร์เดแต่ยาวตัวเราเซียนปองดูเอ็มมาดามมอมยามมีมยาเดกูดูเตียรีอมอนซะน้อตากูดูอาลุงเย่เท่าดียาพี่เด ตีละกูอัตเตตัญญาชิมญาโนบีรอเทินเทินสาวชาวจาบาลุไตตอนนูโซอปาเรเกตีละอุสุเวนเนาะจานเนปุญญากริยาวัตถุนาปะขัดดูดูลีเบเปียวเปียสิเอรออปะสายนะสุรากะอัตเตติกขะกุมจีเดตุริโกอโยติเปจิมเบผิดปาเรเอดะโลกาลโวสะ นั่นดามิงลาเตียพิเดดเวจ้าดิโลกัวอายุดีปีไหนเมื่อส่วนจีบว่าฉันได้ยอมมิงลาพิบารีปีรอติดตะขาติดขาริวารีจีเดปุกุกุกว่าสิโคกรอไลเดสุยเมกะอายุวันนัตุขะบลาสุเรอจูลิมยูกะดาเชชเชเมยาตวามาพิบารีเอรอโหตนะเป็งะ เนาะดิเสียรู้ดิคุกเข่ากล้ามาเบอเมียวตมีเตียวกับมีอเมียเนี่ยตัวสกามยาบีดอเออเมียกูตัวมาลีซาเรขาจาดอเมียกูตัวป้ายมีไล่บาดเออตัวเลเรสินเนี่ยขาจาดอเอริเลกุนเลยยาวยามีมิวบาดเออแต่ซาซาเนี่ยมีมิวตัวละเนาะบดูมามาเกนัยมูซาดิคิดทำมาเลเบจงจุ้ยเขียบาดเอ โอ้อันยาเบก้าตูดีดอตากาเลเบฮาโตเรตวามบีรอเนาะตัวมูชาเมสุบีรอมีกูขึ้นดาวน์นะมีก็ขึ้นมาบีรอ
อเมริกาตัวต้องเผยไปแล้วเออตัวเดียวตัวละจ้าสาขันยาบาลีเออวุ้นนี่เนี่ยเลยเว้ยโฮมยิ่งอยู่ยาวด้วยอัตตาก็จังมาน้องยูดายินจีมุเนี่ยสาริดาปิญญาฮอบโยเดคามาเอริมีปิญญายิ่งมูกะบาบโยเดเลยสุดอ่ะเสียเย่กูเคจังดูจังนาฬิกาเนาะเออเสียรู้เงี้ยดุงกันแล้วเนี่ยมาดูบูเออ เนาะจันนรุงเงี้ยดุงอาสูยเนี่ยตัวโอ้เสียลาลาด้วยวิสุยเนาะเออเสียเนี่ยกูวิจิกันเนี่ยกูเพี้ยขวาตัวเนาะทำเอาวิจิกันนี่บิดเอาไปเสียกูการว่าบิวดีเลยกูเกี่ยงนากันเราไม่เข้าบุษยาเลยเสียลาลาด้วยเออเสียทั้งกูเอาเมื่อตัวมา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 เนี่ยเสียลาบิดเสียมีเจสีกันแล้วเราต้องเดรียร์เลยเนาะเออเสียชิมา เลยมีเจดีต้องมีรถรู้ว่าสิ่งใดต้องได้ที่เออเสียรู้ก็เออเดี๋ยวดูจิตดูมาดิอยู่ดีดีสุดาดามยามาจริงจริงผู้บาปเองอันนั้นได้จริงจริงผู้มาเดี๋ยวอยู่ดีเราไม่ใช่บาปุตัวก็มีบาปดิสุดาเลยตั้งยืนดูไปตัวท้าบีรอลูจริงดูดูเรื่องบาปยี่โลกงงบีรอชอบบีอามาเลยบาปยี่โลกอยู่ดีบีอามาเลยสุดบีรอตัวท้ายเนี่ยตัวเอชดาวดิมีบาปเองก็เลยบีรอตัวท้ายนามยูดิ มีบาร์เรมีดาเดนยามาไทยนามยูริสุรอกาเสียรู้มีสิ่งนี้สุยนอนั่นตัวก็ได้ยินจีติมุ่ยมุ่ยไม่ใช่บูรุดาเสียรู้ว่าสุยามาพิบาร์ปีรอตัดยาปุญญากริยาวัตถุมันก็รอวิยาวิสสาพิบาร์เดมีบาร์เสียรู้จิตุมาเดียวัจีเวนเนริลูกเดพิจารณาเรื่องดูเรื่องกุญิสังมาเดแต่จีเรื่องดูเรื่องเพิกูเบเดปีรออเมียปีดูเดกังจูฉันดายาองลูลันเดียบิวเบเน น้อยด้วยยี่การนี้ดูเลยเสียสาวเด็ดเป็นใส่เด็ดสาดิเพ่เอ็ดลูน้อยวิยาวิสสะก้ามุลูลูกเดียดาเลเวตีละกุดูมิโอเวเอ็มดามมอมยาบาร์โอมากาลูเลงะเอ็ดลูน้อยดีวิยาวิสสะกุดูดีลูกเด็ดเวจาวตีเรค่ะตูเน่ตูยะปังบะตงเซเน่ตงยาวเดจามีน้อยเดตาวรีนามาเดจามีเน่เออน้อยดีเดจาดีนัตตาดีตัวบิดอพิจาบาร์ เอ็มดันซันมูนาอยู่ไทยเด็กปกติอู่ก็รอเลดี้ซาร์โอเข้าบ้านเลดี้ซาร์โอก็เอ็มดันปีนี้จีระน้องยามปีนี้จีระปีนี้ก็ต้องมึงกูเลยไปตัวน้องตะคาเรื่องนู่นก็สังเนียดลูกไปจีจีเนี่ยกูน่าเลยเด็ดตัวอังกฤษน้องจอร์จไปยังจีกันดีปีดอกก็ด็อกเตอร์ of literature เออซาบีปาร์กูเบย์ก็ตู่บีบาร์เออจันดิวินีเดล เออจันดิวินีเดลเออน้าอุตยานีวาลาตัวยีตาตัวเรปุกุบะซาเยโรเมส่วนเลสเซารุน้าตัวเยทิรุปติมาพายาดากาโดตะการิจารอเรตัวยีชูนี่เนี่ยซาเยบุตุยขอปอลาเรคาเออสบวยสีลาบีโดกงะน้าตัวเยดิมบังสูสูเนเปเออเคลานเนตัวซาเยียดาบะซาเยเรขจายเออไม่ยัดดับบุเรียแต่ยาลุงกุยีดา ตอนเองตอนเต็มใบงาตัวตัวชาวตัวเรตบ่บาปเออตัวเนี้ยลุงยีรอเคลานี่ช่างเตียเราช่างบิดาเลยน้องตัวเนี้ยตรงนั้นตัวเราเคลานี่เล่ตัวเราปีรอมีกุ้งส่วนเลยมีกุ้งก็เลยสิ่งกงกงตัวเราทัดทัดเทียเลยสิรอเกมินุเป็นมามาเรย์ยินยินนั่งซีบงตัวบงลุงกูเวรามีซาตับเรามีกุ้งลูกสุบิรอเออเราต้องเกิดปุกุบะเออที่ตลอดน้องที่ปีนี้จีเรปุกุก้า ตู้เย่เจ้ามาตั้งกันนายาเล่าสีดาโก้ดีตั้งการีตู้บุน้อตู้บุชูบุอินดาตู้เนี่ยยีที่ขัดเดรียบยาเอร่าตั้งการีอาลุงน่าจินเสบีสุยาเอริญาตั้งเอาลูกเสียนะเอร่าตัวน้อยีด้วยนี่ทั่วลาบีดอยีริขัดขับดอพีละยีอินดาดีว่าสีจอดเอที่ลูกดาเรียบยาเอร่าตั้งการีอันเนี่ยขัดจาร่อ อาเชียนยามาลูกบ้านเนี่ยน้องเดี๋ยวยี่ขัดทายนี่บิดอรุมาต้องว่าพี่อาสุเรค่ะเกตังอารุต้องจ้าบ้าน้องเจ้าเย่ของอารีกูโอ้สนิทตาดมีดีเวตันเดียร์เดชาวลุงลูกจุ้ยเขียร์อะไรเออดีบวามาโรตังอารีลูกจุ้ยกันลูกคุยปีบ้าสุดก็ตัวคุยปั๊มมาเลยตัวสองกันจ้าเลยส่วนเล็บมัธยีรีเจ้าหนี้เวมีดอกงาลูกเบ้น้องยีรูปีเลยวบีเลย สิริยาวเนี่ยเลยเอริสิริยังกันนะวัดที่ตัวพี่เลยลันตัวยังเนี่ยอาลามาเนาะใจที่วารีตุยเนี่ยเรามีรีต้องมีรีเตบีรอมีรีผู้ตัวเลยเอ็ดลูวัดที่พี่ตัวเลยขาจาโร
ตะท้องเนี่ยเจ้าเสนเนี่ยชิคุเนี่ยเนาะดันลงแก่เนี่ยเนี่ยเตียดีดีหลับบาเบเห็นอะไรเบ็มมามูข้าวเนี่ยเด้มูจีเจข้าวเนี่ยข้าจ้ารอเนาะเลวดีกับปัจจัยเอ็กเวบีรอใส่ท่าเร่สวารีอ่ะเนาะหิวจ้าบีกงเนาะมาเออเลยธรรมารีเลยใส่มะกางขึ้นนี่จ้าเร่เอรีข้ามาเร่เอียวดีไต้หู เนาะไอ้ดวงอารมณ์ดูการอ่ะยี่ใบเมนูขอรับบ่เลยเอ็งก็เลยปกูบ่าไอ้เรื่องยี่ใบเมนูเฮ้เมนูเลดี้ชาโร่มาบีบุลาสอดว่าใต้ต้นเนาะเลดี้ชาโร่ตบปีบ่าเลยเลดี้ชาโร่ก็พาวนั่นดีเต็มบ่เนี่ยจ้าลาระเลยจ้าลาเจมาเบตูเนี่ยบ่มีอาสวะเนาะยังหันทางการีกุ้งอ่ะยี่ขับไปเลยยี่บดีพี่จีท่าเด็ก กูดูกันเจ้าเจ้าเดมูจิวาบาซีสุบิรัตวะดิทันนะตู้เย็นเต็มบ่เห็นอะไรมีกันจีเล็กก็ยอมมูจิเจียวัตวันมาเร่เร่ด่าน้องด่าดีวิอาวิสักกูดูเย่อาจีบงมาเบ่ปีรอกัตบะพิอาเลตเทมามีลิงด่าน้องเดียร์ยังหันหน้าบ่าวเลยยังหันหน้าบ่าก็เก่งก้ามมาสีเดจ้ามาเดรนตงนี่รอญาณีเปิดว่าไม่ดีเลย กูยังนึกว่าก็น่ามากซานี่เลยเออที่อยู่ไม่ได้เลบีเดียค่ะกูยังกูตัวขอเลยแกเดียไม่ดีตัวพิษซ้ำมาสกูยังก็มาจ้าอย่างสาวเนี่ยต้องก็ขอรู้มามาจ้ารอดียังหังอ่ะทับยัดสีเยอยู่ดันสีเนี่ยตามมันเยอะอู้กางตัวบิดอ่ะทุกดาเออมาตามมันเยอะงูบิดอ่ะก็เนาะอดีตอดีตไม่ดีตอนเนี่ยเทบิดอ่ะเก่งกันมีเทตัวต้องชัด เอริกาเก่งกันมีกาเลยยีริอาอิมันดันจีโรดีไลน์เนี่ยแต่ว่างูเนี่ยเจนเนี่ยดันดูมีเนาะสุดดาวน์เลยงาดีเนาะแต่ไม่ตอนเนี่ยวิอาวิสซาลูกอะไรกูดูกันเยอะน้องบอกว่ามาฮอดีมาอิมันดันจีเจเรดีไลน์ลูกเป็นยามปีนี้จีเรปุ๊กูพิบีโรงาก็มีกูมีเมื่อส่วนเบรูมามาพีนัยเนี่ยที่พิบาซีสุดยอดว่าสุดดาวน์ อุปสงค์อะไรน่าอยากลาเรียกข้าจารอมเมดีกูยังง่าไข่โนตูเล่าด่าแต่เล่าสุดดาวงาเลยเบ้เนาะสุดดาวมาเบ้สุดหรอเออเนาะงาก็ยังฮะเนาะยังฮะวัดทาร์เรกูดูกูโลวิอาวิสากูดูรีเล่าทาร์เรตัวเจ้าน้องบอกว่ามาฮอดีเนาะดีตามนี่ปีนี้เสียงพิลาเรียกข้าตู้เทปีนี้ยันจีเรปีนี้สิจีพิบาซี ดีเช่นตามนี้ปีนี้สิจีไม่ได้มีคนอารมณ์เนี่ยพี่นายมาซีสุภาพสุดดาวน์เลยเบียตรงนั้นปะปีนนนจาเรียกข้าจารอตาบรินมาตัวเป็นนับชิดจ้าบารีโอ้เสารุยพยาตาตนามาโนตรงกันลูลาพยามชิดดอกกูยังอ่ะมีลิงดามีเอรีกูงะยังหันการอดว่าเช่นนากตีน่ามัธยังหันนามัธยมีนะอู้ลงอ่ะอิมดันยันจีเรปุกุริพิจาบารีเร เช่นมีเรื่องนั้นเมื่อไงยามปีนี้จีอาจินนั่นตัวปีนี้สีจะตุยเองตัวเอร่ามีคนเดียวมีเองปีนี้สีเดมันนี่ในเมื่อเนี่ยตุ้มอยู่กันนี่ทุกข์ความตัวอะไรที่พิบารีเร่มีเรื่องนั้นเมื่อมีดมีอะไรก็ต้องเช่นนั้นก็ต้องอาลุงพิสูนในมาเร่เอรีทว่าเบ้เนาะดีวิอาวิสากุดูซาเร่กุดูกามุลุไลนี่กุดูกังก์อิมันดังอาจีละ พาลูเจนเนลูเจนทำยังกูพิจิสวามีในมาเรได้ยาวตัวเราเจนบ้างลูกูขามาตีละตมาดิปิญญาสุเรติขาตุมาจีเซนเดียกูก็พิจิบูจูซาอาทุนนี่เลยขามาเออรูบูตีละโซโซกับโยเรอินเดียตัมราตีละซาเรสตูปารีตูดีตีละลีบาลงกูเซนเซนเจเจพิบูเซนเซนพิอา ตดีตราเดียเนี่ยสาวเทียนยาบาเกสารุมยาวีเนาะพิจิกุมยาวีอ่ะอิมายะดัมมานุดัมมาปฏิปัติยาบูดัมดุเซมีอิมายะดัมมานุดัมมาปฏิปัติยาดัมมุเซมี อิมายะธรรมานุธรรมปฏิปัติยาตังกัมดุเซมีอิมายะธรรมานุธรรมปฏิปัติยาอิโลกุตระติยา
Koba Leodo Chivo Padipa Pi Bodham Yaswabiago Dhammam Dhyadom Yako Tangam Tangadom Yako Puzemi Puzova I Ashimbaya Ido Puya Nyapo Nyako Chita Mikao Mimo Tau Maka Juda Jesu Ashim Mwemi Kene Takendo Ayanya Bazi Amyawi Matwi Nisa Ikaya Go Sauta Bida Ko Zaunale Malasiya Piwi Nga I Meita Swinya Sayatama Bhuvaga Asa Yama Yaza Divayaka Inda Bhumma Akatada Atumaywe Amyapounya Kudala Go Yajabazi Amyawe Tabi Tata Tata Vahu Nana Loka Ananda Dvimabhya Singha Tata Vada Bhungo Vane Vainyana Chiti Tishi Kwanapa Mnyaswa Lungzong Bhungtong Zati Tipye Tamya Viniya Amya Kudo Piwe Lo Ito Kudala Mnyapu Nyako Amya Yaja Dipye Sido Vatong Dari Imi Pandu Tila Tule Tati Amhu Tizido Alung Jaja Tamya Amya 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 Yura Muja Vagung La Tadu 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 Alung Jaja Tamya Amya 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 Yura Muja Vagung La Tadu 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 Alung Jaja Tamya Amya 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 Yura Muja Vagung La Tadu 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 Kusinabhyajama Chandaswane Diyabhavna Shubhanan Yabhazi